శ్రీ గురుభ్యో నమః. శ్రీ శివ పంచాక్షరి స్తోత్రం నేర్చుకుందాం. నాగేంద్రహారాయ నాగేంద్రహారాయ త్రిలోచనాయ త్రిలోచనాయ భస్మాంగరాగాయ భస్మాంగరాగాయ మహేశ్వరాయ మహేశ్వరాయ నిత్యాయ శుద్ధాయ నిత్యాయ శుద్ధాయ దిగంబరాయ దిగంబరాయ తస్మై నకారాయ తస్మై నకారాయ నమః శివాయ నమః శివాయ. నాగేంద్రహారాయ త్రిలోచనాయ నాగేంద్రహారాయ త్రిలోచనాయ భస్మాంగరాగాయ మహేశ్వరాయ భస్మాంగరాగాయ మహేశ్వరాయ నిత్యాయ శుద్ధాయ దిగంబరాయ నిత్యాయ శుద్ధాయ దిగంబరాయ తస్మై నకారాయ నమః శివాయ తస్మై నకారాయ నమః శివాయ. రెండవ శ్లోకం. మందాకిని మందాకిని సలిల చందన సలిల చందన చర్చితాయ చర్చితాయ నందీశ్వర నందీశ్వర ప్రమథనాథ ప్రమథనాథ మహేశ్వరాయ మహేశ్వరాయ మందారముఖ్య మందారముఖ్య బహుపుష్ప బహుపుష్ప సుపూజితాయ సుపూజితాయ తస్మై మకారాయ తస్మై మకారాయ నమః శివాయ నమః శివాయ. మందాకినీ సలిల చందన చర్చితాయ మందాకినీ సలిల చందన చర్చితాయ నందీశ్వర ప్రమథనాథ మహేశ్వరాయ నందీశ్వర ప్రమథనాథ మహేశ్వరాయ మందారముఖ్య బహుపుష్ప సుపూజితాయ మందారముఖ్య బహుపుష్ప సుపూజితాయ తస్మై మకారాయ నమః శివాయ తస్మై మకారాయ నమః శివాయ. మూడవ శ్లోకం. శివాయ గౌరీ శివాయ గౌరీ వదనాబ్జ బృంద వదనాబ్జ బృంద సూర్యాయ సూర్యాయ దక్షాధ్వర దక్షాధ్వర నాశకాయ నాశకాయ శ్రీనీలకంఠాయ శ్రీనీలకంఠాయ వృషధ్వజాయ వృషధ్వజాయ తస్మై శికారాయ తస్మై శికారాయ నమః శివాయ నమః శివాయ. శివాయ గౌరీ వదనాబ్జ బృంద శివాయ గౌరీ వదనాబ్జ బృంద సూర్యాయ దక్షాధ్వరనాశకాయ సూర్యాయ దక్షాధ్వరనాశకాయ శ్రీనీలకంఠాయ వృషధ్వజాయ శ్రీనీలకంఠాయ వృషధ్వజాయ తస్మై శికారాయ నమః శివాయ తస్మై శికారాయ నమః శివాయ. నాల్గవ శ్లోకం. వసిష్ఠ వసిష్ఠ కుంభోద్భవ కుంభోద్భవ గౌతమార్య గౌతమార్య మునీంద్ర మునీంద్ర దేవార్చిత దేవార్చిత శేఖరాయ శేఖరాయ చంద్రార్క చంద్రార్క వైశ్వానర వైశ్వానర లోచనాయ లోచనాయ తస్మై తస్మై వకారాయ వకారాయ నమః శివాయ నమః శివాయ. వసిష్ఠ కుంభోద్భవ గౌతమార్య వసిష్ఠ కుంభోద్భవ గౌతమార్య మునీంద్ర దేవార్చిత శేఖరాయ మునీంద్ర దేవార్చిత శేఖరాయ చంద్రార్క వైశ్వానరలోచనాయ చంద్రార్క వైశ్వానరలోచనాయ తస్మై వకారాయ నమః శివాయ తస్మై వకారాయ నమః శివాయ. ఐదో శ్లోకం. యజ్ఞస్వరూపాయ యజ్ఞస్వరూపాయ జటాధరాయ జటాధరాయ పినాకహస్తాయ पिनाकहस्ताय। सनातनाय। सनातनाय। दिव्याय देवाय। दिव्याय देवाय। दिगम्बराय। दिगम्बराय। तस्मय्यकाराय। तस्मय्यकाराय। नमः शिवाय। नमः शिवाय। यज्ञस्वरूपाय जटाधराय। यज्ञस्वरूपाय जटाधराय। पिनाकहस्ताय सनातनाय। पिनाकहस्ताय सनातनाय। दिव्याय देवाय दिगम्बराय। दिव्याय देवाय दिगम्बराय। तस्मय्यकाराय नमः शिवाय। तस्मय्यकाराय नमः शिवाय। पञ्चाक्षरमिदं पुण्यं। पञ्चाक्षरमिदं पुण्यं। यः पठेत्। यः पठेत्। शिवसन्निधौ। शिवसन्निधौ। शिवलोकमवाप्नोति। शिवलोकमवाप्नोति। शिवेन सह मोदते। शिवेन सह मोदते। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय। मन्दाकिनी सलिलचन्दनचर्चिताय नन्दीश्वर प्रमथनाथ महेश्वराय मन्दारमुख्य बहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरीवदनाब्जबृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भोद्भव गौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय। यज्ञस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय। पञ्चाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते।